공복에 아보카도를 먹으면 좋은 이유 5가지. 공복의 아보카도, 건강에 엄청 좋다는 사실 알고 계셨나요? 지금 5가지 이유를 알려드릴게요. 1. 건강한 지방의 보고. 아보카도의 불포화 지방은 심혈관 건강을 지켜주고 공복에도 부담없이 에너지를 공급해줍니다. 2. 포만감 유지. 섬유질이 풍부해서 공복에 먹으면 포만감이 오래가고 식사량 조절에도 도움을 줘요. 3. 혈당 조절에 효과적. 공복에 아보카도를 먹으면 혈당이 급격히 오르는 걸 막아 에너지가 안정적으로 유지돼요. 4. 피부 건강에 도움. 비타민 E와 항산화 성분이 피부를 건강하고 촉촉하게 만들어줘요. 5. 심장 건강지킴이. 나트륨은 낮고 칼륨은 풍부해 심혈관 건강에 아주 좋은 식품이에요. 공복에 아보카도 한 조각, 건강한 하루의 시작입니다. 도움이 되셨다면 좋아요와 구독 꾹 눌러주세요.